Hi everyone, welcome back to JR Vlogs. তো একটা কমন কথা অইছে গিয়া যে সব কিছুরই চরিত্র বদলি যারগি, শীতেরও বুঝি চরিত্র বদলি যারগি। তো কেনে কইলাম শীতের চরিত্র বদলি যারগি, কারণ গত বছরগুলাতেও জানুয়ারির 10 তারিখের ভিতরে এমন একটা দিন থাকতো, ডেট থাকতো যে ওদিন খুব বেশি মানে ঠান্ডা লাগতো সবর। এখন দেখা যায় জানুয়ারির 20 তারিখ পর্যন্ত গেল গিয়া আমার মনে আইওর, ফাল্গুন আইওর, ভালোবাসা দিবস আইওর, এই দিবস আইওর, আর গরম টরম লাগতো নায়, সরি, ঠান্ডা লাগতো নায়, অখন গরম আইবো। এখন দেখি জানুয়ারি 21 তারিখ থাকিয়া একদম দুম ঠান্ডা ফালাইলো প্রায় 24 তারিখ পর্যন্ত। এরপরে ধীরে ধীরে রইদুর তুলতে এখন মোটামুটি নর্মাল ওয়েদার। তো যাই হোক, ই ভিডিওটা মূলত মেক করছিলাম ও জানুয়ারির 21 তারিখ থেকে 24 তারিখের ভিতরে, কোন দিন কোন ডেট আসলে কইতে পারতাম না, তবে 21 তারিখ থেকে 24 তারিখের ভিতরে। আমি একটা জিনিস খেয়াল করছি, যখন খুব বেশি ঠান্ডা পড়ে না নি, তখন আমার রান্না বান্নার স্টাইল এমন হয়, যেদিন মুরগি রান্ধি ওদিন তার ডিমটাও রান্ধি, অথবা যেদিন ডিম রান্ধি অটোমেটিক মুরগি দি কিছু একটা করা লাগে, ওলা একটা অবস্থা হয়। তো ডিম দি করছি একটা, আর পরে শুরুতেই দেখছেন টমেটো আর ইয়ো মুরগি বুনা করছি, এরপরে আবার মুরগির মাংস আর বিচি, এই তিনোটা মূলত একদিনে হইছিল। আমি অলরেডি রেসিপির চ্যানেলগুলাত আপলোড করি লিছি, million million view হইতাছে গাইস, মানে ওলা অবস্থা। তবে আমি ইউজড হয়ে গেছি কি, million million views নাই, জাস্ট কিডিং। তবে ভিউ অতটা খারাপ হয় না, 10-15টা হইরা হয়, ঠিক না নি? খারাপ নি ভিউ। আমি তো আমার ওয়ালও বা পেজও বা চ্যানেলও শেয়ার করি, মানুষে যে দেখরা ওখানো তো শুক্রিয়া। এখন একজন হোক আর দুইজন হোক, নায় নি? তো হইছে কি, এগুলার সাথে এই সালাডটা কিন্তু খুব বেশি মানায়, বিশেষ করে বিচির তরকারির সাথে যখন আপনারা মুরগির মাংস রানবা না নি, আর ও সালাড দি খাইলে না নি, জুলের সাথেও সালাড মিশাই খাইলে আর বেশি ভালা লাগে। আরেকটা কথা হইলো, যখন নানি খুব বেশি কাজ থাকে, যখন আমি ফিল করি যে আগামীকালকে অনেক বেশি কাজ, আমি কিচেনও আমি রান্দাত মানে আত দিতাম পারতাম না, সবজি কাটতে পারতাম না, পিঁয়াজ কাটতে পারতাম না, তখন আমি কিতা করি, যখন এনার্জি থাকে আমি চাইর পাঁচটা তরকারি রান্দা রাখি দেই, মানে খুব বেশি কাজ থাকলে। এটা যদিও বছরও দুই একবার আমি এরকম করি, কন্টিনিউ না। তো বাসাত অনেক কাজ আসলো, এরপরে আমি ডিম বুনাও করলাম নতুন আলু দিয়া, আবার পিঁয়াজের কলি, নতুন আলুরে ফইল্লা, ডিম দি ইয়া করছি একসাথে। অতটা তরকারি, ডিম, মাংস অসহ্য লাগি যাবগি। ডিফারেন্ট ডিফারেন্ট টাইমে খাইমু, 2 থেকে 3 দিনে, এর লাগি অতগুলো একসাথে করা। খুব বেশি কাজ আসলো বাসাত, কাজ থাকলে এরকমই করা উচিত। কারণ হইছে কি, কাজের মাঝে রান্দা, পিঁয়াজ কাটা, মরিচ কাটা খুবই ঝামেলার। আগেবারে যদি কইরা রাখা হয়, টাইমও বাঁচে আর অনেকটা ভালা লাগে। আর 2 দিন যদি ফ্রিজের বাসি খাবার খাওয়া হয়, মানুষ কোনো মরি যিত কি নাই। তবে কিছু মানুষ আছইন না নি, বাসি খাইবা আর তাজা গফ দিবা। তো ইলা না হইয়া নিজের জানও বাঁচানি উচিত।